দয়ানিধে ভুবনেশ্বরী ভবতারিণী মঙ্গলমোক্ষ প্রদায়িনী কামনা সিদ্ধ কামেশ্বরী শক্তিশৈল সমন্বিতা অধিষ্ঠাত্রী অসমদেশে আবাহামি সুসর্বদা সিদ্ধ ক্ষেত্র নীলাচলে শক্তিপীঠ প্রতিষ্ঠিতম। নমস্তু কামাখ্যায় দেব্যৈ চ তেজোময়ং দিব্যম প্রণমামি সদা ভক্তয়া মাং কামাখ্যা পরমশুভম। নমো ভগবতী ভগেশ্বরী যোনি মুদ্রা মহোদরী শরণ্যে শক্তিরূপায় দেবী কল্যাণী নমস্তুতে। ত্বং আদ্যা দেবী কামাখ্যা রূপেণ জগন্মাতৃকা তৎচরণারবিন্দ সর্বভূতা।